인생은 예술, 당신이 사는 공간도 예술. 안녕하세요. 예술부동산이에요. 우리의 일상과 삶의 터전인 주택을 아름답고 예술적으로 담아내려고 합니다. 오늘 소개해드릴 곳은 정말 특별한 곳이에요. 일몰과 노을로 유명한 여행지 와온해변에 있는 주택인데요. 예쁜 정원에 놀라고 주택에서 바라보는 파노라마 뷰에 놀라고 주인께서 얼마나 튼튼하고 세심하게 집을 지으셨는지 놀랐답니다. 오래오래 머물고 싶은 집이었어요. 집의 첫인상 어떠세요? 저는 온 집을 둘러싼 하늘하늘 달맞이 꽃이 인상 깊었어요. 달이 뜨면 잎을 오므리는 달맞이꽃 외에도 집을 둘러싼 편백나무, 토란, 작은 우물의 연꽃, 블루베리, 산딸기. 너무 예쁘고요. 가만히 있으면 새소리가 들리는데요. 공기도 너무 좋고 몸과 마음이 치유되는 것 같아요. 흙을 만지고 식물을 돌보는 과정은 일상 속의 스트레스를 해소하고 마음을 치유한다고 해요. 사계절이 바뀌는 모습을 지켜보는 것은 우리 인생의 변화와 성장을 떠올리게 합니다. 봄에는 새싹, 여름에는 녹음이 펼쳐지며 가을에는 풍성한 수확을, 겨울에는 휴식과 준비의 시간을 갖는 자연의 순환을 통해 삶의 지혜를 배울 수 있어요. 작은 연못에는 매년 개구리와 도룡뇽이 놀러 온다고 합니다. 예술부동산. 세련된 1층 외관의 모습은 자연의 아름다움이 어우러진 아늑한 모습입니다. 튼튼하게 집안을 쌓아 올려 바다 조망이 확보되었어요. 데크와 조명이 집을 포근하게 감싸고 있네요. 넓은 창을 통해 실내와 데크를 자유롭게 오갈 수 있어 가족과 함께하는 소중한 시간을 더욱 특별하게 해줄 것입니다. 자, 이제 1층으로 들어가 볼까요? 깔끔한 화이트 톤 인테리어에 건강까지 생각해 편백으로 포인트를 주었는데요. 사방에서 들어오는 자연 채광으로 집 전체가 환하고 따스한 느낌이 들었습니다. 이 집의 난방 비용이 적은 것은 태양광 발전, 단열이 잘 된 구조뿐만이 아니라 이 벽난로도 한 몫을 한다고 하네요. 낭만은 올리고 난방비는 내리고 참 착한 친구입니다. 아름다운 자연 풍경을 한눈에 감상할 수 있는 거실의 경우 높은 층고와 큰 창문, 조명 등을 단정하게 배치해 편안하고 아늑한 거실 공간을 연출했습니다. 전원주택에서 빠질 수 없는 요소가 햇빛입니다. 햇빛은 행복을 느끼게 하는 호르몬 분비에 도움이 된다고 해요. 햇빛이 들어오는 주방, 그만큼 요리를 할 때 즐거움도 배가 되겠죠? 주방에는 싱크볼을 2개 설치하여 주방 효율성을 극대화하고 살림의 재미를 높였어요. 음식을 씻는 작업과 조리 작업을 병행할 수 있고요. 예쁜 주방의 기능성도 만점입니다. (1층) 욕실입니다. 창밖으로 뒷산이 보이네요. 이 창은 간접 환기도 가능한데요. 이렇게 하면 이렇게 열려요. 그래서 간접 바람 쓸 수 있고, 겨울 같을 경우에 환기시킬 때는 이렇게만 열어놔도 되거든요. 이걸 눌러도
이게 떨어지지 않아요. 이거 떨어져서 사고 나는 경우 많거든요. 많이 다치고. 여기가 각이 지면 앉아서 샤워하다가 다칠 수가 있어서 일부러 굴곡진 타일을 했는데, 이게 이탈리아에서 직수입한 거기 장인이 하나씩 손으로 직접 부어서 만든 거래요. 그래서 이게 좀 비싸더라고요. 1층 안방에도 욕실이 하나 더 있어요. 난방 들어오게 다 해놨고, 이 타일이 미끄럼 방지 타일이거든요. 그래서 미끄러지지 않고 좋아요. 때도 잘 안 타고 이 타일이. 저는 아주 만족하고 있어요. 욕실 제품은 말이 필요 없는 스테디셀러, 아메리칸 스탠다드입니다. 자동 물내림 방식으로 물이 회오리 치며 내려가서 편리하고 위생적입니다. 예술부동산. 대형 창문을 통해 들어오는 풍부한 자연 채광으로 밝고 화사한 공간을 유지합니다. 일반 브랜드 창호보다도 훨씬 비싼 이건 창호를 선택한 것은 멋진 자연 채광과 뷰를 조금이라도 포기할 수 없었기 때문이에요. 창이 크면 집이 춥다는 선입견이 있잖아요. 이 창호는 닫으면 소음이 완벽하게 차단되고 강풍이 부는 날에도 새어 들어오는 바람이 전혀 없어요. 정원의 경계를 석재 돌담으로 특유의 멋스러움을 잘 살렸고요. 집 주변을 둘러싼 편백나무와 달맞이꽃이 인상적입니다. 장독대 오랜만에 보시는 분들도 계실 거예요. 여기 연꽃 화분이 있는데 꽃이 피면 너무 예쁘다고 하셔요. 잔디 관리가 참 잘 되어 있죠? 이렇게 넓은 잔디 정원이 있어 여러 가지로 활용하기 좋고 아이들과 반려동물이 뛰어놀기 너무 좋아요. 집 앞에 펜션에도 불구하고 1층과 2층에서 모두 뷰가 나오는 것은 이렇게 돌로 석축을 쌓아 지대를 높여 1층이 시작하기 때문이에요. 더 이상 파내려갈 수 없는 깊이까지 땅을 파고 단단한 CIP 말뚝을 6개나 박았어요. 다른 집보다 벽체도 두껍게 시공을 했는데요. 뭐하러 그렇게까지 하냐는 말도 많이 들었지만 튼튼하고 안전한 집을 지으려는 주인분의 철학과 고집이 있었기에 정말 예쁘고 튼튼한 집이 되었습니다. 자, 이제 이 집의 하이라이트 2층으로 가볼게요. 파노라마 뷰, 말이 필요 없죠? 저는 파노라마로 펼쳐진 와온 해변의 뷰를 보고 있노라니 와, 정말 감탄사밖에 나오지 않더라고요. 두 개의 벽면에 기역자의 연속된 창을 가지고 있는 양창형 구조입니다. 최상의 개방감과 뷰가 좋을 뿐 아니라 하루 종일 해가 잘 들어오는 게 장점이에요. 바깥 테라스로 나가면 바닷바람을 맞으며 내 눈에 직접 오션뷰를 담아봐요. 이렇게 갯벌 위로 푸른 산이 보이는 풍경. 정말 귀하고 아름답습니다. 어쩜 보이는 산도 저렇게 예쁜 삼각형일까요? 아이들이 그리는 이상적인 산의 모습이잖아요. 아이들을 위한 다락 공간을 만들었고요. 2층에서 사용하는 욕실을 따로 만들어 1층과 독립된 생활을 할 수 있는데요. 손님이 방문할 때는 게스트룸으로 내어드리는데 오시는 분들마다 힐링하고 정말 꿀잠 자고 가신다고 해요. 와온 해변은 일몰과 노을로 유명한데요.
노을이 비친 황금빛 갯벌과 바다가 마음을 빼앗아가요. 시인 나이덕님은 와온 해변의 일몰을 보고 이렇게 이야기했어요. 와온 사람아, 저 해를 오늘 내가 훔쳐간다. 세계 5대 연안습지로 지정된 순천만은 이곳 와온 해변에서부터 시작해요. 희귀 철새들이 찾아오는 유명한 철새 도래지일 뿐만 아니라 천연 갯벌로 장뚱어, 농개, 칠개를 포함해 온갖 다양한 생물들이 서식하고 있어요. 공해가 없는 자연에서만 사는 멸종 위기의 생물들이 살고 있는 이곳은 유네스코에서 지정한 생물권 보전 지역이라 일반 배가 지나다니지 않아 고요하고 평온합니다. 청정 자연과 함께 살 수 있는 이 집은 저녁 뷰도 정말 환상적이에요. 와온하면 일몰과 노을로 유명한 명소잖아요. 이곳에서는 매일 아름다운 노을을 볼 수 있어요. 풍경이 곧 인테리어인 와온 해변 전원주택 어떠셨나요? 힐링이 좀 되셨나요? 포인트 들어갈게요. 첫째, 시원시원한 오션 파노라마 뷰를 가진 바닷가 전원주택입니다. 둘째, 건축주가 정성을 다해 지으신 튼튼한 집입니다. 셋째, 태양광 발전기가 설치되어 있고요. 두꺼운 벽과 창호, 벽난로 등 에너지 효율성이 높은 집입니다. 넷째, 잘 가꿔진 정원은 덤으로 전원생활에 매력이 있는 집입니다. 여수공항도 20분 거리라 세컨하우스로도 활용이 가능합니다. 다섯째, 건축비보다 저렴한 매력적인 가격을 포인트로 꼽을 수 있습니다. 자세한 내용은 오른쪽 표를 참고해 주세요. 궁금하신 사항이 있으시거나 매물 접수, 무료 촬영을 원하시는 분들은 1670-8758로 전화 주세요. 오늘 하루도 수고 많으셨습니다. 편안한 하루 되세요. 구독, 좋아요, 알림 설정 해주실 거죠? 이 영상을 건축주께 헌정합니다.